ও আল্লার বান্দি, তুমি কান থাকি আরায়? বলে, "আমার বাতাসে আটা 1 কেজি নিছিল গি, তুমার বাবায় আমারে 5 কেজি আটা দিয়া দিলাইছইন।" সুলাইমান আলাইহিস সালামে কইলা, "বিচার করছইন না নি?" বলে, "না, বিচার করছইন না, আমি তো 5 কেজি পাইলাইছি, আর বিচার দি কিতা করতা?" বলে, "না, না, বিচার অইতো, আও।" আইয়া কইলা, "আব্বা, আপনার বেটিয়ে তো বিচার দিছে তুমার গেছে, বাতাসে যে অন্যায় করছে, বিচারখান তো করিয়া দিতায়।" তাইন কইলা, "রে, মরছি জানে, ফুয়ায় তো আর লগ ছাড়তো নায়।" অউ বাতাসরে বলে খবর দি আনাইলা, আনাইয়া কইলা, "ওই, ই বেটির আটা তুমরা কিতার লাগি নিলায়? তুন কিতার লাগি নিলে?" বাতাসে কইলো, "ও দাউদ আলাইহিস সালাম, আমরা আমরার হুকমে চলি না, আল্লার হুকমে চলি।" হজরতে দাউদ আলাইহিস সালামর জমানাত কইতরা এক ভদ্র মহিলা, একারে গরিব বেটি, দুই এতিম হুরুতা গেছইন, গিয়া কইলা, "মাগো, আমরারে থুড়া কিচ্ছু খাবাও রে বা।" অউ বেটির ঘরো দুইখান রুটি আছলো, অউ দুইও রুটি বলে আপনার দুইও এতিমরে দিছইন। দুইও এতিমরে আপনার দুইও রুটি দিছইন। দেবার পরে ইগুনতে খাইয়া কইলা, "মাই, আর কিচ্ছু নাই নি, আমরার ভুক আরো ক্ষুধা আরো উছলিছে, আরো কিচ্ছু থাকলে দেও।" তাইন কইলা, "রে বা, আর তো আটা আমার ঘরো নাই, তবে আপনার 1 কেজি গম আছে, অগুন আমি কুটাইয়া লই আই, আর আবার পরে তুমাতানরে রুটি বানাইয়া দিমু, তুমিতাইন খাইবায়।" বেটি গেছে, কুটাইয়া আইতে সময় পথো এমন এক বাতাস আইছে, আর আস্তা আটার কেজি উড়াইয়া লইয়া গেছে গিয়া। বেটি হজরতে দাউদ আলাইহিস সালামর গেছে গিয়া কইলো, "ও দাউদ আলাইহিস সালাম, আমি দুই এতিম হুরুতারে বওয়াইয়া থইয়া আইছি, আপনার রুটি বানাইয়া খাবাইতাম, আর বাতাসে অউ কাম করছে, আমার বিচারখান করিয়া দেও।" তাইন কইলা, "ক কেজি নিছে?" বলে, "1 কেজি।" 5 কেজি দিয়া কইলা, "দাগি বা, আর বিচারর কাম নাই।" আপনার বেটি রওয়ানা দিছে খুশ অইয়া, পথো আইয়া পাইছইন সুলাইমান আলাইহিস সালামরে বেটিয়ে। অউ বেটিরে জিকার করছে, "ও আল্লার বান্দি, তুমি কান থাকি আরায়?" বলে, "আমার বাতাসে আটা 1 কেজি নিছিল গি, তুমার বাবায় আমারে 5 কেজি আটা দিয়া দিলাইছইন।" সুলাইমান আলাইহিস সালামে কইলা, "বিচার করছইন না নি?" বলে, "না, বিচার করছইন না, আমি তো 5 কেজি পাইলাইছি, আর বিচার দি কিতা করতা?" বলে, "না, না, বিচার অইতো, আও।" আইয়া কইলা, "আব্বা, আপনার বেটিয়ে তো বিচার দিছে তুমার গেছে, বাতাসে যে অন্যায় করছে, বিচারখান তো করিয়া দিতায়।" তাইন কইলা, "রে, মরছি জানে, ফুয়ায় তো আর লগ ছাড়তো নায়।" অউ বাতাসরে বলে খবর দি আনাইলা, আনাইয়া কইলা, "ওই, ই বেটির আটা তুমরা কিতার লাগি নিলায়? তুন কিতার লাগি নিলে?" বাতাসে কইলো, "ও দাউদ আলাইহিস সালাম, আমরা আমরার হুকমে চলি না, আল্লার হুকমে চলি। অমুক দরিয়ার মাঝে কয়েক ব্যবসায়ী এক জাহাজ মাল লইয়া যাইতরা, আর জাহাজ অখান কানা অইগেছে। আর অউ সময় ইগুনতে নিয়ত করছইন, 'আল্লাহ, আমরারে যুদি ডুবার থাকি বাঁচাইলাও, তে জাহাজর সারা মাল আল্লার রাস্তাত সদকা করিলাইমু।' অউ আমি আপনার, অউ আল্লায় আমারে হুকুম দিছইন, বেটির আটা নিয়া অগু জাহাজর কানা মারছি, আর ইগুন বাঁচি গেছইন।" অউ মাতো রইতে না রইতে ইগুন আইয়া আজিছইন দাউদ আলাইহিস সালামর গেছে। আইয়া কইলা, "আয় দাউদ আলাইহিস সালাম, আমরা আপনার ডুবিয়া মরি যাইতাম আছলাম, আমরার মালও যাইতো আছলো, জানও যাইতো আছলো, আমরা লগে লগে নিয়ত করছি, আয় আল্লাহ, যুদি আপনে আমরারে বাঁচাইলাও, তা অইলে আমরার সারা মাল আল্লার ওয়াস্তে সদকা করিলাইমু। এখন জাহাজর মাল কুনটা তুমি গছো রে বা আইয়া।" অউ সুলাইমান আলাইহিস সালাম সহযোগে বেটিরে জাহাজর অর্ধেক মাল দেওয়া অইছে, আর অর্ধেক ফকির মিসকিনরে দেওয়া অইছে। দুই রুটি আপনার সদকা করার কারণে, আর আরো হিরিয়া খাবাইতো অউ নিয়ত করার কারণে বেটিরে আল্লায় এক জাহাজর অর্ধেক মালর মালিক বানাইয়া দিলাইছইন। আর হিগুন হাবুলি ডুবিয়া মরি যাইতা আছলা, সদকা দেবার নিয়ত করার কারণে আল্লায় তারারে ডুবার থাকি বাঁচাইলাইছইন। অউ মাতখান ইনতার আপনার একিন আর বিশ্বাস যুদি অয় রে ভাই, আপনার এই কবরিস্তানর ওয়াল অইতো, আপনার হেফাজত অইতো। আপনার একজন ভাইয়ে যুদি পারো হিম্মত করতায়, আমি বেশি কইয়ার না, 10,000টা টেকা কেউ দিতায় পারবায় নি দেখি চাই, আপনার একটু টেস্ট করিলাই। পারবায় নি একজন ভাইয়ে? যুদি পারো, খুশ অইমু ইনশাআল্লাহ। আমি তো, আমি যদিও বাড়ি আমার কাটিগড়াত, থাকি করিমগঞ্জ, আর ওয়াজ করিমগঞ্জ ডিস্ট্রিক্টো যেতটা করি, কাছাড় হাইলাকান্দি মিলিয়া অতটা করি না। আর করিমগঞ্জ গেলে অউ যেতা কইবায়, এ আল্লাহ, 19 তারিখ গেলাম, আপনার কেউটি কইয়া বাংলা টিলা এক জাগাত, তারা মসজিদ বানাইতা, আপনার শিলান্যাস করিয়া খুঁটি সেরা উঠাইলাইছইন। আমি কইলাম যে মসজিদ কে বানাইতা, একজনে নি না সারায়? কইলা, "জি না, সারায় বানাইতাম।" তাইলে বানাইলে অইলে তো আপনার 70-80 লাখ টেকা লাগবো। হকল পয়লা 1 লাখ টেকা কে দিতায়? কইতেউ এক বেটায়, এরপরে আরক বেটায়, এরপরে আরক বেটায়, এরপরে একজনে কইলো, "আমি আমার পক্ষ থাকি 50,000 আর কালেকশন করি আরো 50,000, 1 লক্ষ টেকা দিমু।" আরো একজনে 50, আরো কয়েকজনে 50, 30, 20 কইয়া বিয়ানে আমারে ই বেটায় ফোন করি কয়, "হুজুর, এক ধাক্কায় 9 লক্ষ টেকা চান্দা অইগেছে।" কউক্কা সুবহানাল্লাহ। এর লাগি আমি 20, 30, 50ও গেছি না। একজন ভাই যুদি থাকো তা অইলে ইনশাআল্লাহ আল্লাহ তাআলায় তুমার মালর মাঝে খয়ের আর বরকত দিবো, আর গাইবি ইমদাদ দিয়া সাহায্য করবো। অউ কথা একিন আর বিশ্বাস করি যুদি পারো, একজন ভাইয়ে বউত পয়সা তো দুনিয়ার জমিনো খরচ করলায়, 10,000টা টেকা যুদি দিতায় পারো, শুকরিয়া আদায় করমু। আর আল্লাহ তাআলায় কইতরা, "লাইন শাকারতুম লাআযিদান্নাকুম ওয়া লাইন কাফারতুম ইন্না আযাবি লাশাদীদ।" নিয়ামত পাবার পরে যারা শুকরিয়া আদায় করবো, আল্লাহ তাআলায় তারার নিয়ামতরে বাড়াইয়া দিবা। আর না শুকরি যুদি করিলায়, নিয়ামত তো জাইল করবা করবা, কঠিন থাকি কঠিন আযাব পর্যন্ত দিলাইবা। বউত পয়সা দুনিয়ার জমিনো খরচ করলায়, কাইল কিয়ামতর ময়দান আল্লাহ তাআলায়, আল্লাহর হাবিবে কইতরা, "মা তাজালু কদমা আবদিন ইয়াউমাল কিয়ামা হাত্তা ইউসআলা আন আরবাইন।" চাইর প্রশ্নর উত্তর না দেওয়া পর্যন্ত কুনু বেটা আর বেটিয়ে কাইল কিয়ামতর ময়দানো ফাড়া ডুলাইতায় পারতায় নায়। এর মাঝ থাকি একটা প্রশ্ন করা অইবো, "ওয়ান মালিহি ফিমা আনফাকাহু", তুমার মাল কুন কুন খাতে খরচ করছো? ই সময় যুদি কও, "রে বাবাই, আয় আল্লাহ, আমি আমার ফুড়ির বিয়ার সময় 60 লাখ টেকা খরচ করছি, আমি আমার ফুয়ার বিয়ার সময় গেইট বান্ধাত 70,000 টেকা দিছি", অউ সময় আল্লাহ তাআলায় কইবা, "আসানি রে, ইতা তো আমি জানি না", আর ওরা লইয়া জন্নতো নিয়া বওয়াইয়া থইলাইবা। অলা নি? আল্লাহ তাআলায় কইতরা, "ওয়ালা তুবাজ্জির তাবযীরা, ইন্নাল মুবাজ্জিরিনা কানু ইখওয়ানাশ শায়াতিন।" ইলা আউরি জাউরি খরচ যারা করইন, এরা শয়তানর ভাইয়াইন। কাইল কিয়ামতর ময়দানো শয়তানর লগে এরার হাশর অইবো, নাউযুবিল্লাহ। আর অউ যে আপনার এই সদকা করবায়, এর কারণে আল্লাহ তাআলায় সারা হিসাবরে সহজ আর সরল বানাইয়া দিলাইবা। অউ মাতখানোর একিন আর বিশ্বাস যুদি অয়, তা অইলে একজন ভাই যুদি হিম্মত করতায় পারো, আমি শুকরিয়া আদায় করমু। মুত্তাকিন, আসসালাতু ওয়াসসালামু আলা শামসিল হিদায়াত ওয়াল ইয়াকিন। ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. رب ارحمهما كما ربياني صغيرا. اللهم حبب إلينا الإيمان وزينه في قلوبنا وكره إلينا الكفر والفسوق والعصيان واجعلنا من الراشدين واجعلنا من الصالحين واجعلنا من علماء المنتخبين من الغر المحجلين. আয় আল্লাহ, আমরা হাজিরিনে মজলিসরে মাফ করো। আমিন। আল্লাহ, আমরার সোনার মা আর বাবারে মাফ করো। আল্লাহ। আল্লাহ, ছাত্র জমানাত থাকি ইতা এলাকার লগে সম্পর্ক রে বা মাওলা। আল্লাহ। আল্লাহ, বউত মুরব্বি অকল, এরার নামও আমার জানা আছে, আর বউত মুরব্বি অকলর নাম জানা নাই, ইতা আইজ দুনিয়ার জমিনো নাই। আল্লাহ, তারার কবররে তুমি জন্নতর বাগ বানাইয়া দেও। আল্লাহ, তারার কবরে আর সোনার নবীজির রওজা আতরে তুমি তাআল্লুক পয়দা করিয়া দেও। আল্লাহ, ই হামসার, ই হাতিরঘর ভৈরবপুর এলাকার যত মুরব্বি বেটাইন বেটিন আইজ কবরর বাসিন্দা বনি গেছইন, আল্লাহ, ইতা মসজিদ বানাইয়া, কবরিস্তান বানাইয়া, কবরিস্তানর সাহায্য সহযোগিতা করিয়া যত মানুষ আইজ কবরর গাড়াত গেছইন গি, আল্লাহ, তামামর কবররে তুমি নূর দি মনোহর করিয়া দেও। আয় আল্লাহ, আমরার লগখানে যত মা বইন অকলে হাত পাতাইছইন, আল্লাহ, তামামর দিলি জায়েজ মকাসিদরে তুমি পুরা করিয়া দেও। আল্লাহ, আমরার বইনাইন গুনতারে আল্লাহর হুকুম আর নবীজির তরিকা পর্দায় পুশিদায় রইবার তুমি তৌফিকদার বানাইয়া দেও। আল্লাহ, আমার দারখানো যে মুরব্বি সাব 100 টেকা নবীজির রুহে পাকে সদকা করছইন, আল্লাহ, তুমার বন্দার হায়াতে তৈয়বা দান ফরমাও, বেমার আজাররে শিফা আজেলা নসিব ফরমাও। আল্লাহ, আমরার যত জাত বেমারি অকল, আয় আল্লাহ, gastric ulcer, cancer, paralysis, TB বেমারি, দিমাগর বেমারি, স্টোন বেমারি, ডায়াবেটিস বেমারি, আল্লাহ, যত জাত বেমারি অকল আছইন, তামাম বেমারি অকলর হালতর উপরে রহম আর করম ফরমাও। আল্লাহ, আমরার গুনার কারণে দুনিয়ার জমিনো ইলা বেমার আজার দিয়া আজমাইশ করিও না, যে বেমার আজারর কারণে আতুল্লা লেংড়া কানা অইয়া বাড়িয়ে গেলে হসপিটালে পড়িয়া গড়াগড়ি পাওয়া লাগে। আল্লাহ, যতদিন দুনিয়ার জমিনো রাখো, তুমার আর তুমার হাবিবর আশিক আর মুহতাজ বানাইয়া আর মসজিদ মাদ্রাসার লগে সম্পর্ক রাখাই রাখাইয়া দুনিয়া জমিন থাকি ইমানর সহিত তুমি খাতেমা বিল খয়র করিও। আয় আল্লাহ, ভিক্ষুকর বেশে তুমার রাজ দরবারো দুইও খান আত পাতাইছি। আল্লাহ, আমরারে বেইজ্জত বেহুরমত করি আমরা দুইও খান আত মানুষর দুয়ারো নিয়া পাতানি লইও না, ইয়া আল্লাহ। আয় আল্লাহ, হিন্দুস্তানর জমিনো আমরা আমানর সহিত ইমান আর ইসলাম লইয়া মাসাজিদ, মাদারিস, মাকাবির, আয় আল্লাহ, আল্লাহ, ইতার হেফাজত করি করি রইবার আমরারে তৌফিক আতা ফরমাও। আয় আল্লাহ, আমরার কুনু দুষ নাই, একমাত্র আমরা পড়ছি কালমা লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। এই কলমা পড়ার কারণে কুফফার মুশরিকে আমরার বায় টেরা নজরে চার। আল্লাহ, একবারতা তুমার রহমতর নজর খান আমরার বায় ফালাই দেও। আল্লাহ, আমরা যারা গেছি, যারা এখনো যাইতাম পারছি না, আল্লাহ, আমরারে বারবার তুমার বাড়ি আর তুমার হাবিবর বাড়ি জিয়ারত করা নসিব ফরমাও। আল্লাহ, আমরারে অউ জাতীয় মাল আসবাব দান ফরমাও, যে জাতীয় মাল আসবাব অইলে মসজিদ, মাদ্রাসা, ঈদগাহ, কবরস্থানো সাহায্য সহযোগিতা করতাম পারমু, আর যে জাতীয় মাল অইলে তুমার বাড়ি আর তুমার হাবিবর বাড়ি জিয়ারত করা নসিব অই যাইবো। আল্লাহ, অউ জাতীয় মাল আসবাব দি আমরারে মালামাল ফরমাও। আল্লাহ, আমরার ভাই বিরাদর দুস্ত আজনা যেতা নাগাল্যান্ড, মেঘালয়, মিজোরাম, অরুণাচল, সৌদি আরব, আবু ধাবি, কাতার, আমেরিকা, লন্ডন, আল্লাহ, ভারতবর্ষর বিভিন্ন স্টেটো রুজি রোজগারো আছইন। আল্লাহ, ইতার জান, মাল, ইজ্জত, আবরু, ইমান, ইসলামর হেফাজত তুমি মওলা করিও। আয় আল্লাহ, আয় আল্লাহ, ই হামসার, আয় আল্লাহ, নয়া পুরানা বেটাইন বেটিন ফুয়াইন ফুড়িন্তর মাঝ থাকি যত মানুষ মাটির তলে গেছইন গি, তামামর কবররে তুমি জন্নতর বাগ বানাইয়া দেও। আল্লাহ, তামাম জিন্দেগান অকলরে নেক আমলর তৌফিক আতা ফরমাও। আয় আল্লাহ, مدینہ ہے دور، میں ہوں مجبور، مدینہ جانا کٹھن ہوا ہے، گلہ کسی کا نہیں کروں گا، الٰہی جب میں مدینہ جاؤں، مدینہ جا کر یہی کروں گا کہ در نبی پر پڑا رہوں گا۔ وہ دن خدا کرے کہ مدینہ کو جائیں ہم، خاک در رسول کا سرمہ لگائیں۔ হায় আল্লাহ। হায় আল্লাহ, হায় আল্লাহ, মদিনার জমিনো যুদি দয়া করি নেও রে বা মওলা, আয় আল্লাহ, রওজা আতরর ধুল বালি দি আমরা চউখো সুরমা লাগাইমু, ইয়া আল্লাহ। আয় আল্লাহ, করো কি না করো দয়া ধরেছি দামন, জীবনে মরণে আল্লাহ না হইবে ছাড়ন। আয় আল্লাহ, আমরার আসাতিজায়ে কেরাম অকলরে মাফ ফরমাও। আয় আল্লাহ, নোয়াগাঁওর হুজুর, বাটবাড়ি দুইও হুজুর, আল্লাহ, যারা দুনিয়ার জমিনো জিন্দা আছইন, তামামর হায়াতে তৈয়বা দান ফরমাও। আয় আল্লাহ, ফুলবাড়ির হুজুর, খাটাখালী হুজুর, বদরপুরি হুজুর, যারা কবরর বাসিন্দা বনি গেছইন, তান তান কবররে নূর দি মনোহর করিয়া দেও। আয় আল্লাহ, উস্তাদুনা মুর্শিদুনা হযরত শেখ বদরপুরি রহমতুল্লাহ আলাইহি, আল্লাহ, বাসকান্দি সাব, গোবিন্দপুরি সাব, আয় আল্লাহ, যত আউলিয়া কেরাম অকল জমিন ছাড়িয়া গেছইন গি তামামর, আয় আল্লাহ, আরওয়াহরে আলা ইল্লিনো পৌঁছাইয়া দেও, শুহাদায়ে বদরিন অকলর লগে মিলাইয়া দেও। আল্লাহ, তান তান বাতুনি ফুয়ুজাত দি আমরা তামামরে ফয়জিয়াব ফরমাও। আমার আল্লাহ, আমার এক ভাইয়ে 10,000, এক ভাইয়ে 5,000, আরো 1,000, 100, 200 করি যে সাহায্য সহযোগিতা করলা, আল্লাহ, এরু তার খবর নিয়া মদিনায়ে তৈয়বাত পৌঁছাইয়া দেও। ونفوض أمورنا إلى الله إن الله بصير بالعباد. وصلى الله تعالى على خير خلق محمد وعلى آله وأصحابه أجمعين. آمين، آمين، آمين. برحمتك.